มีอยู่หมู่บ้านหมู่บ้านหนึ่งเนาะ ทางภาคใต้ของประเทศลาวเฮา ซึ่งว่ามีเหตุการณ์แปลกๆ ที่เกิดขึ้นกับหมู่บ้านแห่งนี้ นั่นก็คือมีคนตายติดต่อกันหลายคน ภายในบ่กี่เดือนเนาะ แล้วให้ชาวบ้านได้รวมตัวกัน ไปเชิญเอาหมอผีหรือว่าหมอธรรมมาเฮ็ดพิธี แล้วหลังจากที่เฮ็ดพิธีเสร็จสิ้นเป็นที่เรียบร้อยแล้ว หมอธรรมผู้นั้นก็เลยมาเสียชีวิตเป็นรายต่อไปเนาะ สบายดีทุกคน สำหรับคลิปนี้บ่าวเพชรก็มีเรื่องราวแปลกๆ หรือว่าเรื่องราวของคนสมัยก่อนเนาะ เป็นเรื่องราวในตำนาน เล่าต่อกันรุ่นสู่รุ่น รุ่นลูกสู่รุ่นหลานเนาะ สำหรับผู้ใดที่ว่ามักรับชมรับฟังเรื่องราวของคนสมัยแต่กี้แต่ก่อนเนาะ เรื่องราวในชนบทในแถบบ้านนอกคอกนาของหมู่บ้านเฮา เป็นของหมู่บ้านของประเทศลาวเด้อพี่น้องเด้อ อยู่ทางภาคใต้เนาะ อยู่ทางแขวงจำปาสัก แต่บ่าวเพชรสิบ่บอกบ้าน และสิบ่บอกเมืองเนาะ บอกแต่แขวง แขวงนั่นคือจังหวัดประเทศไทย อาจสิกว้างขวางแหน่ ซึ่งว่าเหตุการณ์นี้เกิดขึ้นเมื่อปี 2556 เนาะ เป็นเรื่องราวแปลกๆ ในหมู่บ้านแห่งหนึ่งเนาะ ซึ่งว่าในหมู่บ้านแห่งนั้นมีคนตายติดต่อกันหลายคน ภายในบ่กี่เดือน ภายในบ่ถึง 2 เดือนเนาะ แล้วเฮ็ดให้ชาวบ้านที่เหลือนี่ได้รวมตัวกัน ไปเชิญเอาหมอผี หรือว่าหมอผู้มีวิชาอาคมที่แก่กล้าว่าซั่นซะ มาไล่มาปัดเป่า หลังจากที่มาไล่มาปัดเป่าไล่บ่กี่เดือน หมอผีผู้นั้นก็เลยจากโลกนี้ไป หรือว่าได้เสียชีวิตไปเนาะ และนี่ก็เฮ็ดให้ชาวบ้านเชื่อว่าเป็นผีแม่หม้ายเนาะ เป็นผีในตำนานของลาวเฮา ซึ่งว่าคนสมัยก่อนนี่ก็สิฮู้จักดี สิย้าน ย้านผีแม่หม้ายก็ย้านพอๆ ส่ำกับผีปอบพู้นแหละวะ บางทีก็ย้านกว่าเนาะ เรื่องราวของผีแม่หม้ายนี่ คันได้ซาได้ลือในหมู่บ้านใดนี่ ก็คือสิมีคนตายติดต่อกันหลายต่อหลายคน และนี่ก็เป็นอีกหนึ่งเรื่องราวเนาะ ที่ว่าในหมู่บ้านแห่งนั้น ตกค่ำยามแลงมาจั่งซี้ ผู้คนสิบ่กล้าออกจากเฮือนจากบ้านเลย สิกินข้าวแล้วก็พากันนอนเงียบสงัดในหมู่บ้านแห่งนั้น ปกติ คันเหตุการณ์ปกติก็สิคึกคื้นเนาะ สิไปกินข้าวเฮือนผู้นั้นผู้นี้แหน่ หรือว่าไปนั่งโต้ลมโสกันกับผู้เฒ่าผู้แก่ตามสมัยแต่ก่อนแม่นบ่ แต่พอในเหตุการณ์บัดนี้มันแปรผันเปลี่ยนไปเนาะ เหตุการณ์บ้านเมืองบ่สงบสุข ตามฮั้วตามสวนของคนสมัยแต่ก่อนนี่ เป็นฮั้วไม้ไผ่เนาะ เป็นฮาวไม้ไผ่สองสามฮาวพู้นติ ก็สิเอาเสื้อผ้าสีแดงหรือว่าเสื้อส่งสีแดงไปพาดไว้ในหน้าบ้าน ความเชื่อเนาะ เอาฝ้ายผูกแขนแหน่ เอาหยังไปพาดไว้ในฮั้ว แล้วเขียนป้ายบอกว่า หมู่บ้านนี้บ่มีผู้ชาย เฮือนหลังนี้บ่มีผู้ชาย แล้วผู้ชายที่เหลือนี่เป็นพ่อลูกพ่อเมียจั่งซี้ ก็สิเอามาทาเล็บ ทาสีศพ ทาหยังก็เอิ้น ลิปสติก ภาษาไทยเอิ้น ทาเล็บมือ ทาลิปสติกให้เป็นผู้หญิงนะ แต่งตัวคล้ายๆ เป็นผู้หญิงเลยบ้านเฮา ซึ่งว่าเป็นความเชื่อว่าสิเฮ็ดให้ผีแม่หม้ายนี่ มันบ่มาเอา เพราะว่าผู้ชายคนนี้บ่แม่นผู้ชายแท้ๆ เป็นกะเทย เป็นหยังไป เป็นแบบ บ่แม่นผู้ชายแท้ๆ นะ ซึ่งมันสิหมายหัวแต่ผู้ชาย บางคนก็สิเอาปลัดขิกมาทาแดงๆ แถวปลายๆ มันก็วางไว้แถวทางเข้าบ้านจั่งซี้ หน้าฮั้วหน้าสวนหมู่นี้เนาะ ซึ่งว่าเหตุการณ์นี้มันก็เฮ็ดให้คนเสียชีวิตไปทั้งเบิดนี่ห้ารายเนาะ ห้าคน ซึ่งมาห้าคนได้เฮ็ดให้เหตุการณ์บ้านเมืองมันบ่สงบสุข ชาวบ้านก็หวาดผวากลัวกันไปเบิดเนาะ ตกกลางเว็น ตกกลางยามแจ้งมา แจ้งตามา จั่งมาคุยมาโต้ลมกัน จั่งเหตุการณ์บ้านเมืองปกติแม่นบ่ แต่พอตะเว็นตกดินยามใดนี่ เหตุการณ์บ้านเมืองสิเงียบสงบ บ่มีไผกล้าออกจากเฮือนส่งเสียงดอก ส่งเสียงดัง เป็นแบบนี้มาสักพักหนึ่งเนาะ แล้วว่าเกิดมีคนล้มตายเนี่ยครับ ตายแบบผิดธรรมชาตินะ ปกติคันตายเจ็บตายป่วยก็สิบ่ว่ากัน อันนี้นอนไหลตายไปก็มี นอนซื่อๆ นี่ไหลตาย คนแข็งหอกแข็งแฮงตามปกติ บ่ว่าสิเป็นวัยรุ่นหรือว่าผู้เฒ่าผู้ลูกผู้เมียเนาะ นอนไหลตายทั้งเบิดหั้นห้าคน สมมุติว่าคนที่ห้านี่กำลังเอาออกป่าไปเผาผีอยู่นี่ อีกคนหนึ่งอยู่บ้านนี่นอนไหลตายอีกแล้ว เป็นแบบนี้ จนให้ชาวบ้านนี่มาตุ้มมาโฮมกันอยู่วัดเนาะ ในหมู่บ้าน ทั้งพ่อใหญ่บ้าน ทั้งผู้ใหญ่บอก พยาบาล ครูบาอาจารย์มาโต้มาลมกัน สิเอาจั่งใดจั่งซี้จั่งซั้นจั่งซี้นะ จั่งว่าได้ไปจ้างหมอผีนั่นมา หมอธรรมนั่นมาปัดมาเป่า แล้วหมอธรรมนั่นหลังจากที่เฮ็ดพิธีแล้ว บ่คาวก็ว่าเสียชีวิตไปคือกันเนาะ ก็สำหรับพี่น้องเอฟซี ผู้ใดที่ว่าสิมัก ที่มักรับชมรับฟังคลิปนี้ หรือว่ามักเรื่องราวของคนสมัยก่อนของบ่าวเพชรสิเล่าให้ฟังเนาะ ก็อยากให้ใช้วิจารณญาณในการรับชมรับฟังเนาะ คิดซะว่าบ่าวเพชรนี่มาเล่านิทานให้ก่อนนอน หรือว่ากล่อมนอนก็เป็นไปได้เนาะ เรื่องราวนี้ก็เกิดขึ้นเมื่อปี 2556 ปีเนาะ 2556 ซึ่งว่าเกิดขึ้นที่หมู่บ้านแห่งหนึ่งของภาคใต้ของลาวเนาะ ในเขตชนบท เขตทุรกันดารว่าซั่นซะ หนทางนั้นยังเป็นทางลูกรังอยู่ ผู้ที่เอามาเล่าให้บ่าวเพชรฟังเนี่ยก็คือสิใช้ชื่อเล่าว่า คุณอิงเนาะ หรือว่าน้องอิงว่าซั่นซะ น้องอิงนี่ได้รับเรื่องราวนี้มาจากพ่อกับแม่เนาะ เล่าสู่กันฟัง นี่แหละมาเล่าให้บ่าวเพชรฟังทางวอทแอป ทางส่งมาทางอินสตาแกรมเนาะ บ่าวเพชรก็เลยเล่าเรื่องนี้ เล่ากับตัวเองนี่ล่ะ ฟังสองสามรอบจั่งสิจื่อเนาะ จื่อแหน่บ่จื่อแหน่ก็ขอโทษขออภัยนำเด้อ ย้อนกลับไปเมื่อปี 2556 เนาะ ในหมู่บ้านแห่งหนึ่งของชนบทของประเทศลาวเฮา ทางภาคใต้พุ้นล่ะ หมู่บ้านแห่งนั้นก็มีเหตุการณ์แปลกๆ เกิดขึ้นเนาะ ถึงว่ามีเหตุให้คนตายนี่ติดต่อกันหลายคนภายในบ่กี่เดือน เฮ็ดให้ชาวบ้านนี่ก็ผวากลัวย้านไปเบิดเนาะ คิดว่าเหตุการณ์นี่มันเป็นแปลกๆ หรือว่าผีแม่หม้ายมาเอาคนบ่ ซึ่งว่าความเชื่อในแถบนั้นก็ความเชื่อแฮงเนาะ เชื่อว่าผีแม่หม้ายมาเอา เอาเฉพาะผู้ชายประมาณนี้ สิบ่เอาผู้หญิง ซึ่งตายตอนนั้นก็ตายฮอดศพที่ห้าเนาะ หลังจากที่เอาศพที่ห้าออกจากป่าแล้ว ชาวบ้านก็มาโต้มาลมกันกับผู้ใหญ่บ้านกับเฒ่าแก่ในบ้านเนาะ หาทางออกร่วมกัน ว่าสิเอาจั่งใดต่อ ก็เลยโต้ลมกันว่า ได้ผลสรุปว่า สิล้างป่าช้าว่าซั่น สิเฮ็ดพิธีกรรมล้างป่าช้า ก็คือ ปัดเป่าสิ่งบ่ดีออกจากหมู่บ้าน ผี ที่ว่าเป็นผีแม่หม้าย มันหยังมันเข้ามาทางป่าช้า เป็นเฮ็ดให้ป่าช้าแตกประมาณนี้ แล้วมันเข้ามาทางหลังบ้านประมาณนี้เนาะ ความเชื่อของคนสมัยก่อน ซึ่งว่าป่าช้านี่ก็ป่าช้าหลายสิบปีเนาะ ตั้งแต่สร้างป่าช้ามานี่ก็บ่เคยเฮ็ดพิธีกรรมล้างป่าช้าจักเทื่อ ป่าช้านี่สิห่างออกจากวัดนี่ประมาณ 2-3 กิโลเนาะ ไปทางหลังหมู่บ้าน ซึ่งว่าเป็นป่าช้าเก่าแก่ที่สุดอะ ประมาณ 60-70 ปีนะ หลายชั่วคนเนาะ ในป่าช้ามันสิเป็นดงเนาะ ดงหมากยาง ดงหมากผีพวนหมู่นี้เนาะ บ้านเฮาเอิ้น แล้วในป่าช้าสิเป็นหนอง หนองกลางป่าช้าเขาเอิ้น แล้วเข้าไปในป่าช้าลึกๆ นี่ มันสิเป็นเมรุเนาะ เป็นเมรุเผากลางแจ้งเขาเอิ้น เขาเอิ้นตะกอน ว่าเอิ้นตะกอนเผากลางแจ้งประมาณนี้ล่ะ แล้วข้างๆ เมรุที่เป็นศาลาเนาะ ให้คนพักคนหยัง แล้วมีห้องน้ำห้องหนึ่งอยู่หลังศาลานั่น ขี่รถเข้าไปถึงก็สิฮอดศาลาอยู่ขวามือ เมรุอยู่ตรงกลางเดิ่น ตรงกลางโล่งกว้างๆ นี่ คันว่าย่างไปก็ 2-3 กิโลก็เมื่อยอยู่เด้อพี่น้อง เดี๋ยวไล่ฮอดมื้อฮอดยามแล้วว่าสิล้างป่าช้ามื้อนั้นมื้อนี้แม่นบ่ ทางผู้ใหญ่บ้านก็กะเกียมของ สิ่งของต่างๆ ก็บอกชาวบ้านละแวกใกล้เคียง แล้วเฮ็ดให้ผู้ใหญ่บ้านนี่ไปนิมนต์เอาพระมาเบิด บ่ว่าสิเป็นวัดน้อยวัดใหญ่เนาะ นิมนต์มาเพื่อสิมาเฮ็ดพิธีกรรมนี่ทั้งเบิดนั่น 108 องค์เนาะ 108 องค์ ไปเบิดทั่วเมืองทั่วแขวงพุ้นล่ะ ให้ครบ 108 องค์ ก็เลยมานิมนต์มา แล้วก็มีมนต์เอาหมอธรรมมาอีกองค์หนึ่งเนาะ คือเอิ้นว่าผู้หนึ่งเนาะ หมอธรรม ซึ่งว่าหมอธรรมแก่กล้าในหมู่บ้านนี่ล่ะ เอิ้นชาวบ้านมาทำพิธีกัน หุ้มเต็มเบิดล่ะ ป่าช้าเต็มเบิดเมรุล่ะ ก็เลยตักเอาขี้เถ้า หรือว่าเป็นพวกเศษ พวกตะกอนหยังต่างๆ แม่นบ่ ที่เขาเผาในใต้เมรุนะ ตักส้วนออกมา ส้วนออกมาก็มีพวกเศษฟันแหน่ เศษแข้ว เศษแหวน บางทีก็แหวนเดท แหวนหยังนี่เก่าๆ แม่นบ่ ที่มันเผาบ่ไหม้นะ ก็ตักเอามาใส่กระสอบ ตักเอามาใส่ถาดหยังแม่นบ่ เพื่อสิไปทำพิธีกรรม เพราะว่าพวกแข้ว พวกกะโหลกต่างๆ ชิ้นส่วนต่างๆ มันเผาบ่ไหม้ก็มี มันก็บ่แปลกว่าหยังดอกเนาะ แต่สิ่งที่มันแปลกก็คือ ตักไปตักมาไปเห็นผ้ายันต์สีแดงเนาะ อยู่ใต้เมรุนั่นล่ะ เห็นผ้ายันต์สีแดงแล้ว ซึ่งว่ามันแปลกแล้วก็ตักไปอีก ไปเห็นหม้อไหเก่าๆ เนาะ ที่ว่าลงอักขระยันต์อีหยังนี่ และในหม้อนั้นสิมีรูปพระพุทธรูปเนาะ พระพุทธรูปแบบแปลกตาแฮง เป็นแบบลักษณะแปลกๆ เนาะ องค์น้อยๆ ตักออกมาเป็นหุ่นพยนต์ หุ่นหยังตักออกมา อู้ย ถึงว่าชาวบ้านเขาขนลุกขนอันนี้กันเบิดนะว่า ในใต้เมรุคือสิเป็นแนวนี้วะ ปกตินั่นผู้ใดสิมาใส่แบบนี้นะ ปกติก็เป็นกะโหลก เศษเถ้ากะโหลกหยังธุลีตามปกติแม่นบ่ ตักออกมาหลายเติบเลยเว้ย ทางผู้ใหญ่บ้าน ทางหมอธรรมหยังเขาก็แบ่งออก แบ่งเป็นสามกองใหญ่ๆ แม่นบ่ เพื่อจะเอาน้ำมนต์น้ำหยังมาลดเนี่ย หลังจากตักออกเสร็จแล้วก็ฉีดน้ำฉีดหยังล้างปกติ แล้วทางหมอธรรมเนี่ยก็เลยเฮ็ดน้ำมนต์ขึ้นมา แล้วก็มาราดที่ว่าสิ่งของอัปมงคลหยังต่างๆ เนี่ย ราดในข้างๆ เนี่ย แล้วชาวบ้านเนี่ยมานั่งหุ้มเบิด ตั้งวงกลมกว้างบ่ถิ่ม ชาวบ้านหลายสิบคน 60-70 คนพุ้นล่ะ ก็เลยพนมมือสวดเนาะ พระเฮ็ดมาก็สวด สวดนี่ก็เป็นบทสวดบทสวดอภิธรรมเนาะ ที่ว่ากุศลธรรมาหยังนี่ล่ะ สวดส่งวิญญาณเขาเอิ้น พอแต่กำลังเริ่มสวดไปได้สักพักหนึ่ง น้องอิงนี่ลาวก็นั่งอยู่ข้างๆ แม่ลาว แม่ลาวยังนั่งอยู่ข้างหลังเนาะ คันไปพนมมือนบตามปกติ เพราะว่าครูบายังก็สวด ช่วงนั้นเป็นเวลาบ่าย 3 สวดไปสักพักหนึ่งได้ยินเสียงผู้หญิง เหมือนคลานมาจากด้านหลัง ด้านหลังของแม่ลาว แหวกแหวกคนเข้ามา มานั่งข้างๆ แม่ลาว น้องอิงลาวก็รู้สึกตัว แล้วก็ได้หันไปข้างหลัง เห็นว่าเป็นน้าสาวเนาะ ลาวชื่อว่าน้าสาว เป็นผู้หญิงวัยกลางคนนี่ล่ะ ซึ่งว่าหมู่บ้านข้างๆ มาหาแม่ลาว มานั่งกระซิบบอกกับแม่ลาว ลาวก็ได้ยินเนาะว่า แม่ลาวก็เลยถามว่า "เอาน้าสาว ไปจั่งใดมาจั่งใดคือแล่นมานี่" ว่าซั่น "มาเฮ็ดพิธีล้างป่าช้านำเขาบ่" ลาวก็ถามนะ เพราะว่าเป็นคนหมู่บ้านอื่น ทางน้าสาวก็เลยตอบว่า "บ่ ข้อยนี่ ข้อยมาเซานาพ่อใหญ่เทียนนี่ ข้างๆ หลังป่าช้านี่ ข้อยมาเฮ็ดนาปีแรก" ว่าซั่น "ข้อยได้ยินเสียงคนเว้า คนหยังโซกันเสียงดัง ข้อยเลยเข้ามาเบิ่ง ก็เลยมาเห็นว่าเขาเฮ็ดพิธีกรรม ข้อยเลยสิเข้ามาเฮ็ดนำ ประมาณนี้ มาไหว้มาหยังนำนี่ล่ะ" หลังจากนั้นก็ได้นบพนมมือปกติเนาะ ตามปกติ พอสวดไปได้สักพักหนึ่งแม่นบ่ หมอธรรมนั่นก็เลยเอาน้ำมนต์นี่มาราดในกองที่ว่าพวกมีเศษผ้ายันต์ผ้าหยังสามสี่กองนะ มาราดแล้วก็สาดน้ำมนต์ไปทั่วทีปทั่วแดนเนาะ สาดไปใส่คน ผู้คนที่มาอันนี้เนาะ ครูบาเนี่ยก็เริ่มสวด ยำๆๆ เขาเนาะ สวดแบบแฮงๆ เขา ท้องฟ้าเนี่ยก็เลย จากปกติส่องท้องฟ้านี่แจ้งจ่างป่าง บ่าย 3 บ่าย 4 เนาะ เหมือนครึ้มฝนครึ้มลงครึ้มมาเฮ็ดให้ความมืดปกคลุมหน่อยหนึ่งเนาะ พอดีว่าน้าสาวที่ว่านั่งข้างๆ แม่ที่ว่าอันนี้นะ โตสั่นขึ้นฮ้องกรี๊ดขึ้นเนาะว่า "มันมาแล้ว มันมาแล้ว" อิหยังประมาณนี้เนาะ เว้าเป็นภาษาลาว "มันมาแล้วแม่ มันมาแล้ว" สั่นแขนแม่ของน้องอิงเนี่ยนะ กอดแม่น้องอิงเนี่ย "มันมาแล้ว สาว สาว ใจเย็นๆ" แม่ลาวก็อันนี้นะ "สาว สาว" พยุงเอาสาว กอดเอาสาวเนาะ ย้านสาวแล่นไปทั่วทีปทั่วแดนเนาะ สาวนี่เฮ็ดย้านแบบตกใจแบบจนสั่นหมดแล้ว ลาวก็เลยถามว่า "เป็นหยัง เป็นหยัง" ว่า "มันมาแล้วพุ้น มันหยังสีไปทั่วทีปทั่วแดนเนาะ เห็นว่ามันลอยไปหยังพุ้นนะ" เฮ็ด สิ่งที่น้าสาวเห็นนี่ ว่าเป็นผีเนาะ เป็นผีมาแต่เมื่อทีบ หุ้มบริเวณนั่นน่ะ ทั้งลอยทั้งหยังเนี่ย หน้าตาขาดกิจหมู่นี่ พอดีหลังจากที่สาวฮ้องอยู่นั่น แบบคนสติคลุ้มคลั่งน่ะนะ แม่นี่ก็พยายามจับมือเอาสาวนั่นพนมมือต่อ เพื่อจะให้เสร็จพิธีก่อน พอดีดวงตาที่ว่าลาวสวด ลาวแนมมาเห็นพอดี ลาวเลยบอกว่า เอ้ย อย่าไปจับมัน อย่าไปจับพี่สาวมัน ปล่อยมันไว้น่ะ เดี๋ยวมันก็สงบสติอารมณ์ได้ดอก บอกแม่ของน้องอิง ลาวก็เลยปล่อย ลาวก็เลยให้น้าสาวนี่อยู่ผู้เดียวน่ะ นั่งข้างๆ สั่นแบบย้าน คนก้มหน้าก้มตาแม่นบ่ ชาวบ้านในแถวข้างๆ เขาก็ย้าน เขาก็หุบ ต้อมมาโฮมใส่กัน นั่งใกล้ๆ กันแนวบัดนี้ เขาย้านคือกัน พอแต่สวดไปได้ประมาณ 10 กว่านาทีเนาะ น้าสาวก็ได้สติขึ้นมาคืน เซาสั่นเซาย้านนะ ก็เลยพนมมือขึ้นมานบตามปกติ ก็จนเฮ็ดพิธีเสร็จสมบูรณ์นั่นล่ะ จนว่าสวดเสร็จเรียบร้อยแล้ว ชาวบ้านเขาก็เลยมาถาม ถามทางสาวว่า เมื่อกี้สาวเป็นหยัง เห็นเหตุการณ์หยัง คือว่าตื่นตกใจคักแท้ หยังประมาณนี้เนาะ เขาก็ว่าผีเข้าผีหยังบ่ คนบ้านเฮานั่นบ่ เขาก็มาถามกัน สาวก็เลยตอบว่า ระหว่างที่สวดอยู่นั่นนั่น เห็นจักผู้คนมาแต่ไสเต็มเบิดทีบ คือจั่งบ่แม่นคนบ้านเฮานี่แหละว่าซั่น เห็นหน้าตาก็บ่ชัดเจน เห็นหน้าขาดหน้ากิด ลักษณะผีเนี่ย ว่าง่ายๆ เลือดอาบเลือดหยังแหน่ ลอยนำท้องฟ้าก็มีว่าซั่น โตดำๆ ดำๆ โอ้ย แบบจนสิอยู่บ่เป็นพู้นล่ะ สาวก็เล่าให้ฟัง ชาวบ้านเขาก็เริ่มย้านเริ่มหยังแหน่เนาะ ก็เลยไปเฮ็ดพิธีกรรมนี่เรียบร้อยแล้ว ลาวก็เอาเศษกระดูกนี่แม่นบ่ ทางหมอธรรมนี่เอาเศษกระดูกนี่ไปโรยตามต้นไม้รอบๆ แถวหั่น แถวป่าช้าแถวหยัง เพื่อว่ากระจายกันหยังนะ แบบสิ่งของที่ว่าอันนี้ก็เผาไฟ เผาไฟ ลักษณะเผาไฟเสร็จเรียบร้อยแล้ว ก็สิมีพิธีกรรมสุดท้ายบัดนี้ เฮ็ดแบบว่าปัดเป่าเพื่อสวดส่งวิญญาณขึ้นเทิงสวรรค์ เขาก็สิได้จูดบั้งไฟแม่นบ่ จูดบั้งไฟตะไลบ่ เอิ้น สี่มุม บั้งไฟตะไลนี่คือคนที่จูดนี่ เขาก็แบ่งกันเนาะ สี่คนนี่เป็นพยาบาลแหน่ ลูกหลานแหน่ หยังจูดกันไป อีกหว่างหนึ่งนี่เป็นของหมอธรรม เขาก็ส่งสัญญาณว่า เออ จูดพร้อมกันเด้อ จั่งซี้ บั้งไฟก็สิดังจี๊ดปัง ไฟก็สัดขึ้นเทิงฟ้าแม่นบ่ เพื่อว่าสวดส่งวิญญาณน่ะไปสู่สุคติ แล้วก็สิเป็นอันเสร็จพิธี พอแต่ส่งสัญญาณว่าจูดเด้อว่าซั่น เออ จูดปึ๊บปึ๊บปึ๊บ จูดบั้งไฟมันก็จี๊ดไปสามทาง ที่เทิงฟ้าแตกปัง ปัง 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 สามทางแม่นบ่ พัดของหมอธรรมนี่ จูดจั่งใดก็บ่ติด บั้งไฟนี่บ่ไป เนี่ย หมอธรรมก็ได้กังวลใจแล้วว่า เออ พิธีนี่เป็นลางแปลกๆ แท้ คิดในใจ พิธีนี่ก็เสร็จสมบูรณ์ไปอยู่ แต่ว่ามันแบบบ่ 100 เปอร์เซ็นต์นะ ปกติมันต้องจูดครบทั้งสี่ทาง อันนี้ขึ้นไปแต่สามทาง ยังของหมอธรรมนี่บ่ไป ก็เลยแบบบอกว่าเสร็จพิธีแล้วล่ะ เออ บั้งไฟมันบ่ดี บ่หยังก็ว่ากันไปเนาะ ถึงหมอธรรมนี่ก็กังวลใจอยู่ ก็เลยพากันเก็บของเก็บสิ่งกลับหมู่บ้านไป แล้วเหตุการณ์นี่ก็ผ่านไปราวๆ เกือบ 2 เดือน คนตายนั้นก็บ่มี แต่ตกมา 2 เดือนกว่าๆ นี่ ก็มีคนในหมู่บ้านตายอีก ชื่อพ่อใหญ่เจียกเนาะ ลักษณะการตายเนี่ยก็แบบเดียวกับศพที่ห้าเลย ศพที่ห้าที่ว่าตายไปล่าสุดน่ะ 2 เดือนก่อนน่ะ นอนไหลตายซื่อๆ ไป คนแข็งแรงนี่ล่ะ แล้วหลังจากที่พ่อใหญ่เจียกตายเนี่ยก็เอาออกไปป่าตามปกติแม่นบ่ แม่ของอิงนี่ลาวก็ไปเผาศพเผาผีในป่าคือกัน ป่าช้าหม่องเก่านี่ล่ะ ลาวก็นั่งข้างๆ กับหมอธรรม ระหว่างที่ครูบาอาจารย์สวดแล้วก็เผาไปอยู่นั่น หมอธรรมนี่สนทนากับแม่ลาว คร่าวๆ เนาะ ที่ลาวได้ยินว่า เหมือนเว้าติดตลกนั่นนะว่า มื้อคืนก่อนนี่ ก่อนสิเอาบักเจียกมันออกป่านี่ ฝันว่าบักเจียกมันมาหาข้อย มันว่า มันมายืนอยู่ข้างเตียงข้อย แล้วมันบอกว่า หมอธรรมเอ้ย เจ้าอย่าไปเผา างานศพข้อยเด้อ ว่าซั่น คันเจ้าไปเผางานศพข้อยนี่ ข้อยสิเอาเจ้าไปนำ ว่าซั่น เป็นรายต่อไปประมาณนี้ล่ะ บอกหมอธรรมจั่งซี้ หมอธรรมก็เว้าแหน่หัวแหน่เนาะ แล้วคนมีวิชามันก็บ่เชื่อเรื่องนี้แหน่ มาเว้าให้แม่ใหญ่ แม่ของอิงฟังนี่ แม่อิงเลยก็ว่า เอ้า เจ้าบ่ย้านบ่ ว่าซั่น เจ้ามาเผางานศพลาวนี่ เจ้ามาเผาศพลาวนี่ โอ้ย ข้อยบ่ย้านดอกแม่เอ้ย เพิ่นว่า ข้อยก็มีของดีฮักสมฮักษาอยู่ เพิ่นว่า ข้อยก็เป็นหมอธรรมเนาะ เพิ่นว่า แต่พอมีวิชาอยู่ เพิ่นบอกลาวจั่งซี้ล่ะ หลังจากนั้นก็แยกย้ายไป เฮ็ดเวียกงานการเฮือนตามปกติ บอกของไผของมัน พอตกมาแลงคืนถัดไป มีคนเสียชีวิตอีกสองคนในคืนนั้น ซึ่งว่าอีกศพหนึ่งนี่เป็นศพของนายบ้านเนาะ เป็นผู้ใหญ่บ้าน เฮ็ดให้คนนี่ โอ้ย แบบย้าน กลับมาย้านคืนคือเก่าเนี่ย จากปกติว่าเหตุการณ์นี่สงบสุข ไปไต่กบไต่เขียดกลางคืนแม่นบ่ พอเหตุการณ์มาเป็นจั่งซี้อีกสองคน ทั้งหมดเป็นแปดศพแล้ว ก็พอดีย้าน บ่กล้าออกจากเฮือนคือเก่าอีกแล้ว ตามปกติว่าตกค่ำยามแลงมาก็ไปโซกินเหล้ากินข้าวเฮือนหมู่เฮือนกอง เหตุการณ์มันกลับย้อนกลับไปเมื่อตอนแรกๆคือเก่าอีก แบบว่าบ่กล้าออกจากเฮือน ตกกลางเว็นมาจั่งกล้าย่างไปหาแนวอยากแนวกินจั่งซี้ ตกกลางคืนมันเงียบเบิดเลยหมู่บ้าน ไฟฟ้าก็บ่มี มีแต่ไฟตะเกียง แต่สมัยแต่ก่อน ก็เฮ็ดให้ชาวบ้านเขาย้านนี่แหละ บัดนี้ โอ้ย ก็เลยเอาหมอศพของพยาบาลออกไปป่าแล้ว ตามปกติแม่นบ่ ผ่านมาอีก 2-3 มื้อ มีลูกชายของหมอธรรมนี่ ปั่นจักรยานมา มาเอิ้นพ่อของน้องอิงนี่ว่า พ่อใหญ่ พ่อใหญ่ ไปเบิ่งพ่อของข้อยแหน่ ว่าซั่น พ่อข้อยตกน้ำอยู่หนองสา ว่าซั่น ทางพ่ออิงกับอิงกำลังกินข้าวอยู่ ทั้งพ่อทั้งแม่เนาะ ก็เลยถิ่มพาข้าวแล่นไป ไปเฮือนเพิ่นพุ้น ไปหลังสวนเนาะ ไปหนองสาเพิ่นน่ะ พอแต่ไปฮอดแล้วก็เห็นชาวบ้านเขายืนหุ้มเบิดที่แถวนั้น บ่เป็นผู้ชายผู้หญิงเต็มเบิดที่ ไปเบิ่งลาวนะ ไปเบิ่งก็บ่เห็นลาว เขาว่าลาวอยู่ในน้ำ ว่าซั่น ลาวจมน้ำอยู่ ผู้ชายสองสามคนก็ลงไปงมหาอยู่ ซึ่งว่าหนองน้ำของเพิ่นน่ะเป็นหนองสาลึกเนาะ มีผักตบชวา มีผักอิหยังเต็ม ผักเกษตรนี่เนาะ ชาวบ้านเขาก็เลยเลิกเอาผักเกษตรนี่ขึ้นมาแม่นบ่ ไปหาไม้หาหยังมางัดขึ้น งัดผักเกษตรรื้อขึ้นมา งมหากันคักแน่ งมหากันเป็นราวๆเกือบชั่วโมง 2 ชั่วโมง มันจั่งเห็น เห็นลักษณะของเพิ่นนี่ ลักษณะของหมอธรรมนี่ สินอนซื่อตรง ตานี่เบิกโพรงเบิกกว้างเนาะ แบบลักษณะคนตกใจหรือว่าตื่นหยังจักอย่างนี่ล่ะ แล้วในมือในโตในแขนนี่ เป็นเครือแบบเครือผักเกษตรนี่ พันโตเต็ม ผักตบชวานี่มัดโตเหมือนมัดนะ คล้ายๆแบบลักษณะคือเชือก มัดหุ้มโตให้ติงโตบ่ได้นะ ซึ่งบางคนก็คนใหญ่แล้ว คนร่างใหญ่แบบลอยน้ำก็เป็น ว่ายน้ำก็เป็นนะ ติดอยู่พื้นน้ำพุ้น อยู่ในกอไอ้เหง้าไม้เฮือน ซึ่งว่าเหตุการณ์ก่อนเพิ่นสิเสียนี่ก็คือ พ่อใหญ่หมอธรรมเนี่ย ลาวหั่นสิมักมาเบิ่งไม้ลาว มาเบิ่งสวนลาวทุกๆวันอาทิตย์ ยามแลง ยามเที่ยง สิชวนลูกชวนเมียมาเบิ่งเนาะ ซึ่งว่าคนสมัยก่อนเขาเฮ็ดบ้านเฮ็ดเฮือนนี่ เขาสิเลื่อยไม้ เป็นไม้เส้น ไม้แป้นหยังมาไว้นี่ เขาสิบ่เฮ็ดเฮือนปั๊บโลด เขาสิเอาไปแช่น้ำ เพื่อบ่กันมอด กันแมลง แมงไหม้หยังมันเจาะเนาะ ให้มันบ่เจาะประมาณนี้ แช่ไว้เป็นเดือนเป็นปีพุ้นล่ะ ซึ่งว่าเหตุการณ์นี่พ่อใหญ่หมอธรรมนั่นลาวก็เอาไปแช่ตามปกติลาว ไปแช่ในน้ำเพื่อบ่กันมอดกันแมงปกติแม่นบ่ แล้วลาวก็สิมาเบิ่งทุกๆวันอาทิตย์กับลูกกับเมียลาว มามื้อนั้นลาวก็มาเบิ่ง ลาวก็มุดลงไปว่าสิเอาไม้บางส่วนนี่ไปเฮ็ดเฮือนเฮ็ดรกไก่ว่าซั่นซะ ลาวก็มุดลงไป ไปเอาขึ้นมาสองสามอัน มุดอยู่นั่นหกเจ็ดรอบ แปดเก้ารอบ เพราะว่ารอบสุดท้ายน่ะมุดลงไปปุ๊บ 2 นาที 3 นาที นาทีหนึ่งบ่ขึ้นมา ลูกนี่ก็ตกใจ ลูกชายเนี่ย ซึ่งว่าน้องบาสเนาะ แม่ แม่ พ่อคือบ่ทันขึ้นมาจักเทื่อเนี่ย ว่าซั่น หึงเลยเด้ ว่าซั่น แม่ก็บ่ได้เอะใจ แม่ก็เลยบอกว่า โอ้ย พ่อมึงว่ายน้ำเก่งสิตาย ว่าซั่น ลาวบ่เป็นหยังดอก ว่าซั่น ลอยน้ำเก่งคือหยังเนี่ย ว่าซั่น ลูกน่ะก็ยังบ่ทันเอะใจปานใดเนาะ ยังแบบยังเป็นห่วงพ่ออยู่นะ ก็ยืนส่องนำข้างสา เอิ้นพ่อ พ่อ พ่อน่ะก็เงียบไปสักพักหนึ่ง ลูกก็ลอยน้ำบ่เป็น สิลงไปหาพ่อก็บ่กล้าลง น้ำมันก็เดิกแม่นบ่ ก็เลยไปบอกแม่มาเบิ่ง แม่ก็นั่งอยู่หั่นล่ะ นั่งอยู่สวนกล้วยอยู่นั่นล่ะ มาเบิ่งก็เลยแม่ก็ตกใจแล้วบัดนี้ เพราะว่ามันหลายสิบนาที อันนี้เกือบครึ่งชั่วโมงแล้ว พ่อบ่ทันขึ้นมาอยู่ ก็เลยบอกว่า บักหำไปเอิ้นคนในหมู่บ้านมาเบิ่งเด้อ มามุดซอยพ่อเฮา ว่าซั่น เพิ่นสิเฝ้าพ่ออยู่หั่น เฝ้าผัวอยู่หั่น มันก็ปั่นจักรยานไปเอิ้นชาวหมู่บ้าน เอิ้นเบิดทุกคนนั่นล่ะมา จนไปฮอดหลังเฮือนอีหญิงเนี่ย เอิ้นมาจั่งว่ามีคนมาหลายก่อน มาก็มางมหาซอยกันจนมาเห็น จนมาเอาขึ้นมาเฮ็ดพิธีกรรมตามปกตินั่นล่ะ แต่พอเฮ็ดพิธีกรรมแล้ว ตามปกติ หลังจากที่เอาหมอธรรมนี่ออกจากป่าแล้วนะ เหตุการณ์บ้านเมืองก็บ่มีคนตายมาอีกเลยบัดนี้ แบบตามแต่เก่าว่าคนสิเสียชีวิตห่างกันบ่กี่มื้อ 6-7 มื้อจั่งซี้ เหตุการณ์นี่ก็เงียบไป เรื่องผีแม่หม้ายนี่ก็เริ่มจางหายไปในหมู่บ้านนั้น ก็เลยเฮ็ดให้เขาสงสัยว่า หรือว่าผีแม่หม้ายนี่ มันอยากไล่หมอธรรมนี่บ่ ลงไปเป็นผัวมันนี่นะ มันก็เลยเฮ็ดพิธีทางแบบเอาคนแล้วคนเล่าก็ยังบ่พอใจ มันอยากไล่หมอธรรม จึงว่าให้พ่อใหญ่เจียกมาบอกมาเตือน พ่อใหญ่เจียกเป็นผีพ่อใหญ่เจียกนะ เพิ่นก็บ่ฟัง ก็เลยว่าไล่หมอธรรมนี่ไปแล้ว มันบ่เอาให้คนอื่นอีกเลย มันพอใจว่าจักมันในหมอธรรมนี่ เฮ็ดให้เรื่องราวของผีแม่หม้ายนี่ในหมู่บ้านนั้นถูกจางหายไปอีกสักพักหนึ่งเนาะ ผ้าแดงผ้าหยังที่ว่าเคยผูกในหัวเนี่ยก็เริ่มหลุดออก เริ่มเอาออก เอาถิ่มไปเบิดแล้วเนาะ เพราะว่าหมู่พยาบาลคนใหม่ก็เลือกตั้งขึ้นมาใหม่แม่นบ่ แทนที่พยาบาลคนเก่า ก็เลยเหตุการณ์บ้านเมืองก็ผ่านไปหลายปีหลายชาติ และเรื่องราวของผีแม่หม้ายก็มีเพียงส่ำนี้พี่น้อง สำหรับพี่น้องมักฟังเรื่องราวของคนสมัยก่อนนอนนาเนาะ หรือว่าสมัยแต่ชนบทพู้นล่ะ สมัยแต่กี้แต่ก่อนก็ฝากคอมเมนต์บอกบ่าวเพชรแหน่เด้อ ฝากกดไลค์เพื่อเป็นกำลังใจให้บ่าวเพชรเฮ็ดคลิปใหม่ๆแหน่เด้อ สำหรับคลิปนี้ก็ขอลาไปก่อน ขอบคุณครับ